สบายดีจ้า สบายดีพี่น้อง สบายดีสุผู้สุคนค่ะ สวัสดีตอนเย็นนะคะ ที่บ้านสวนพอลล่าฮักกะฟื้น เมื่อวานนี้เพลียแฮง ป้า รถเขาเจ้ากำลังเริ่มเข้าบ้าน ค่ำมาแล้วก็ ค่ำมากำลังจากนาเริ่มเข้าบ้านเนาะ อันนี้ก็คือหน้าบ้านนะครับ หน้าบ้านพอลล่า แปนเอิดเติดจ้ะ ปีนี้นางว่าสิบ่ให้มันหกนะ ให้มันแปนนี่ตลอด หน้าฝน คันหญ้าขึ้นก็สิเอาเครื่องตัดหญ้ามาตัด อ๋อ เพิ่นว่า เอฟซีว่า เอาไอ้ดาวเรืองมาลงข้างหน้าคงจะสวยนะ พอลล่าว่าซั่น มันมีต้นดาวเรืองอยู่เด้ มีเบี้ยดอกดาวเรืองเต็มอยู่นะ บ่แน่ผัดพอเบี้ยมันใหญ่เลยนะ สิเอามาขยายปลูกเรียงไปนี่ แปลว่าปลูกเรียงไปสิเนาะ เบี้ยดาวเรืองเต็มอยู่ เบี้ยดาวเรืองของปีที่แล้วนะ งามๆ ดอกแดงๆ ดอกน้อยๆ เห็นไหม นี่ นางว่าสิบ่ให้มันหกเลยว่า จักหน่อยกำแพงต้นไม้ขึ้นก็พอสิได้โชว์ความงามของกำแพงต้นไม้เนี่ยจ้า สิได้โชว์กำแพงต้นไม้ เพราะว่าต้นไทรเกาหลีมันกำลังเริ่มสัด แฮงแดดออกนะแฮงสัด แต่เพิ่นมักแดด ก่อนหน้านี้ฝนตกซุมื้อ บรรยากาศยามแลงที่บ้านสวนจ้า พี่น้องนี่ ดินก็หากะขนได้ส่วนหนึ่งเมื่อวานนี่ กะขนเบิดมื้อได้เพื่อจะได้ส่ำนั้นค่ะพี่น้อง เพราะว่าขนตั้งแต่เช้าจนค่ำกึบ เพราะว่ารถหนึ่งนี่มันหลายแฮง 30 ตัน บรรยากาศบ้านสวนแล้วก็สิประมาณนี้แหละค่ะ พอถมดินแล้วแฮงก็สิงามไปเนาะ มันสะอาดเด้ อีกอย่างเฮากะตีนเฮาย่างเข้าออกเข้าเฮือนก็สิบ่แฉะ ตีนมันสิบ่แฉะ มันสิบ่หยังเนาะ เพราะว่าหินนี่น้ำมันสิซึมลงล่างเนาะ มันก็สิบ่แฉะ สิบ่แฉะ เนี่ย ต้นไทรเกาหลีกำลังเริ่มเขียวงาม กำลังเริ่มสิเป็นกำแพงแล้วจ้า ส่วนฝั่งนั้นก็ นี่ กำลังจะเป็นกำแพงต้นไม้ให้กับพอลล่านะคะ ส่วนนั้นก็กำลังจะเป็นฟาร์มพุชาเรา นี่แหละ หนทางก็สิเป็นบ่อนกลับรถโค้งออกมา เลี้ยวโค้งกลับรถ ที่กลับรถนะคะ เดี๋ยวจะพาไปดูตรงที่ถมเสร็จแล้วนะคะ นี่กำแพงไทรเกาหลีกำลังเริ่มงาม มันคือกำแพงไทรเกาหลีนั่นเองจ้า จ้ะ ดินถมได้บักหลาย หากะลงไปแค่ส่วนเดียวได้นี่ เหลือหลายอยู่ ว่าสิถมเบิดเลยแถวนี้ ถมยาวมานี่ เหลืออีกเด้นี่ เหลือเฟือ คุ้มจ้ะพี่น้อง หินมันแน่น งามแน่น งามแบบว่า แจบคักอีหลี นี่จ้า บ้านสวนของเรานะคะ พอเราได้หินมาถมนี่มันก็จะดูสะอาดอ้างสะอาดตา เพราะว่าต้นไม้ก็สิดูเป็นสัดส่วน สิดูงามพี่น้อง แล้วก็สิดูสะอาด นี่ดูสะอาดไหมคะ ต่อไปก็เวลาฝนตกลงมาก็สิบ่เปื้อน ก็สิบ่ได้เหยียบขี้ฝุ่นเข้าเฮือนนี่ เฮือนนี่สิฮัดตลอดว่าเฮาย่างออกมาแล้วเฮาย่างเข้าเฮือนแล้วแบบขี้ฝุ่นมันจับในตีนในมือเนาะ บัดนี้เฮามีหินอ้อมหมดแล้วล่ะ ก็สิสะดวกสบาย มันแน่นดีเด้อพี่น้อง เทลงไปแล้วนะ นี่ความแน่นของมันนะ ความหนาก็สิเทประมาณนี้แหละ ความหนาประมาณนี้ ก็สิแน่น รถเหยียบก็บ่ลงนะคะ ความแน่นของมัน งามงามงามพี่น้อง สะอาดหูสะอาดตา แล้วก็ประหยัดค่าใช้จ่ายดี เพราะว่า ถ้าเฮาปูคอนกรีตเบิดนี่ ฮอบนี่ ฮอบตะพีเนาะ เบิดนี่ก็สิเบิดประมาณ 30,000 เอาบ่อยู่ดอก นางก็เลยเลือกที่จะแบบว่า เอาเป็นหินดีกว่า มันก็ดูสะอาดดีละ ฝนตกลงมาอีกอย่าง หินมันก็สิเข้ากับเวลาเฮาปลูกแบบว่า ต้นไม้ เพราะเฮาเป็นคนมักปลูกหั้นนะ เวลาเฮาแต่งสวนมันก็เข้ากับการแต่งสวนเด้ เห็นบ่นี่ มันก็เข้ากับการแต่งสวนสะอาดสะอ้างดี ปองได้เฮาก็ ต้นไม้เฮาก็สิอ้อมไว้ นี่นะ มันก็ดูสะอาด ดูเข้ากับการตกแต่งสวนดีเนาะพี่น้อง เวลาฝนตกใส่มันก็สิแบบ ย่างนี่แจบมับๆ เด้อ เสียงแน่นจัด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  นี่ล่ะจ้า นี่ สะอาดหูสะอาดตาเนาะพี่น้อง คุ้มเด้ คุ้มกับราคา คุ้มขนาด หนึ่ง นี่ คันเฮาเทคอนกรีตก็สิเบิดหลาย จริงเฮาปูหนาเด้พี่น้อง เห็นปะ หนาเด้ อยู่นี่กะ บัดยามเฮามีเงินเฮาจั่งเฮ็ดกระไดลงไปซะ จักก่อเป็นปูน มันกระไดจักสามขั้นลงไปเนาะ มันก็สิเข้ากัน สิเข้ากับการแต่งสวน นี่จ้ะ นี่ ดูสะอาดปะจ๊ะ ดูสะอาดหูสะอาดตา เป็นแบบเข้ากับบ้านเนาะ บ้านสวนดี นี่ รีวิวบ้านใหม่ให้ดู ราคาถมดินจ้า รีวิวให้ดูราคา สะอาดหูสะอาดตาปะคะ นี่จ้ะ สวยงามตามท้องเรื่อง เมื่อวานนี่ให้เพิ่นขนกันแล้วส่ำนี้นะพี่น้อง มันหนัก หนักแฮง โอ้ ส่วนแต่ละบาท ส่วนยากกว่าดิน เป็นดินหินบดคือว่าเนาะ หินบดก็สิแบบ บัดนี้กระถางดอกไม้ก็สิเป็นระเบียบ บ่มีหญ้าขึ้นมาวุ่นวายนะจ๊ะ อันนี้บ่ทันได้หุบถิ่ม หญ้าที่นางสอนนี่ บ่ทันได้หุบถิ่ม เด้อจ้ะ สวยบ่คะ ดูสะอาดหูสะอาดตา ตรงนี้เราก็จะเอาปลูกไทรเกาหลีใส่ แล้วก็จะแบบว่าประมาณใหญ่ขึ้นมาก็สิแบบอาจสิส่ำหัวเอว แล้วก็ตัดเป็นกำแพงเตี้ยนะ ให้มันเป็นกำแพงสูงนะ อีกชั้นหนึ่งของบ้าน กับการแต่งสวนของเรา มันก็สิเข้ากับบ้านพี่น้อง สะอาดเขียวงาม สิบ่ให้มันสูงส่ำนี้ดอก บ่ต้องส่ำนี้ เฮาก็ตัด อันนี้มาตัดมันเป็นพุ่ม เพราะไทรเกาหลีเป็นไม้ที่ใบหลาย เดี๋ยวคือฝนสิตกแหละ นี่คือมิดฝนลงนี่แหละ มื้ออื่นคันพวกเพิ่นมาก็สิเฮ็ดจั่งซี้แหละ บริเวณนี้ ขาวสะอาด เชื่อมต่อกับห้องนงห้องน้ำ เชื่อมต่อกับครัวเลย บัดนี้ก็ขาวสะอาด หูสะอาดตา ขนาดเฮ็ดปักหลายๆ หนึ่งเด้นี่ ได้ข้างหน้ากับได้ข้างๆ แล้วล่ะ ดินเฮาก็บกลงแค่ส้นเดียวเอง หลายแฮง สมกับ 30 ตันอีหลีแหละ ดินน่ะหลาย ตอนแรกซื้อนึกว่า โอ้ย มันสิได้หน่อยบ่ ว่าระแวงย่านมันได้หน่อย ตอนแรกมันปักหลายหนึ่งพุ้นน่ะ เห็นบ่พี่น้อง ยังเต็มที่ ได้หลายแฮง มันเยอะมาก สงสัยอากาศฝนสิมาเด้นี่ แนมเข้าไปก็สิขาว ปะเบิ่งเฮาเทรอบเพิ่นนี่ก็แนมมาก็สิขาวงามแบบนี้ เห็นปะ ขาวสะอาดหูสะอาดตา ฝนมาแล้วจ้า บัดนี้ ฝนมาแล้วพี่น้อง นี่ ฝากบรรยากาศไว้ส่ำนี้แล้วจ้า ฝนมาแล้วจ้า ไปเก็บสาดเขาก็ ฝนมาแล้วจ้า ส่ำนี้เด้อจ้า สวัสดีจ้า